এমন এক বিয়া করলায়, বউর কান্দাত বইয়াও যাইতে পারলায় না। এগু ড্রাইভার আনলে কিতা অইলো নে? আল্লাহ মাবুদ, ব্যাপারটা তো বুঝতায় না নি। এগু কুন ধরনর বিয়া? এগু অইলো গিয়া দ্বিতীয় বিয়া। দ্বিতীয় বিয়া পয়লা বিয়ার লাখান থাকে না, একটু বেশ কম থাকে, এখান মানিয়া নওগি। মানিয়া তো নিছি, মানিয়া যদি নিতাম না, তাইলে কিতা তুমার কাছে বিয়া বইলাম নে? বিয়া তো বইছি। আচ্ছা, অত রাগ সুখ করি মাতো না, বিয়ার দিন মুখো একটু হাসি রাখিয়া মাতো। হাসি মুখ থাকতো কিলাখান কও চাইন? অউ যে আজকে কত একটা আনন্দের দিন, তুমি আমার কান্দাত বইয়া যাইতায় না? আচ্ছা, বুঝছি তো আমি। ঠিক আছে, চিন্তা করিও না, ইনশাল্লাহ চিন্তা করিও না। সংসার শুরু অইলে সব তো ঠিক অইবো, দেখবায় নে, বুঝছো নি? চিন্তা করিও না। টেনশন তো আমার না, টেনশন তো অইলো গিয়া তুমার। কারণ তুমি আমারে বিয়া করছো, তুমি আমারে কিলাখান সুখে রাখতায় না রাখতায়, সব চিন্তা অইলো তুমার। ঠিক আছে, সব চিন্তা তো আমার, আমি না করলাম নি? অত প্যারা দিও না, সংসার জীবনে অউ পয়লা আইছো তো, শুরু যদি অলা প্যারা দেও তো কিলা অইবো, কও চাইন? লামো। ইটা কিতা তুমার বাড়ির রাস্তা নি? অয়, অয়। ইয়া আল্লাহ, একটা গেইট দেখি নাই। আশ্চর্য মানুষ তুমি, সবতাত খালি উজর ধরো কিতা লাগি? সারাটা রাস্তাত বেখাতারা মাতি মাতি আইলা, আমি খালি বাইল দিয়া দি, বাইল দিয়া দি আইলাম। বিয়ার দিন উজর ধরমু না রে, আমার তো পয়লা বিয়া। সুমি? ও সুমি। আইয়া কাম কররাম ঘরো বসো না। কিতা? ইগু কে? কে কে? ইগু কিতা? এইন কে? অলা মাতো। বিয়াত অলা মাতো। কিতা এইন আর তুইন? এই মহিলা কে? ইয়া মাবুদ, দেখরায় দামান আর কইন্যা খাড়া, আবার কও মহিলা কে? ও সোনার মাই গো মাই, তুমি কিতা বিয়ার খান করিছো নি? ও মাই গো মাই, কেমতা নাচো দেখা কিতা, দেখরায় তো নয়া কইন্যা, ঘরো নও। কত বড় সাহস তুমার, তুমি কিতা কইরায় আমি তাইরে ঘরো নিতাম? আমার জান থাকতে তাইরে আমি ঘরো নিমু, তুমি কিতা চিন্তা করো? তুমি আরোখান বিয়া কেনে করলায়? তুমি আরোখান বিয়া কেনে করলায়? কারে জিগাইয়া বিয়া করছো? তুমি ডরাইও না, পয়লা এই বেটি সুস্তি সুস্তি, জানোস ই বেটার ঘরো বউ আছে, তুই জানো নি কিলা আইলি? জাত কি হলো অইবো, একটু মানি। কিতা জাত কিলা নইবো? কিতা জাত কি? তুমি বিয়ার খান পারে না, পারে না। কিতা পারে না? তুমার একলা বউ না এখন। কিতা? জামাই না, জামাই না, দুইজনের জামাই। আমি আমার বাপরে কিতা কই? দিতা মানে? হুনো না। এই সুস্তি হপ, এই, এই, তুই পারে না। এই, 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 ইয়াল্লা, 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 নয়া কইন্যা। নয়া কইন্যা, সুস্তি, সুস্তি। জানোস ই বেটার ঘরো বিয়া, তুই বেটার বাদে বিয়া অইয়া। কিতা? হে? আমি কইলাম না। গাড়িত কিতা কইছলা? কিতা কইছলাম? আমি তো কইছলাম তো ঝড় তুফান পয়লা আইবো, কিছু ডালপালা হালকা যেগুন আছে ভাঙবো, বাদে তো গাছ টিকু থাকবো খাড়া। গাড়িত কিতা কইছো? কইছো সুখে শান্তিতে রাখবায়। বাড়িত আইয়া আমি ঢুকতাম পারলাম না, অশান্তি শুরু। ইয়া আল্লাহ, একটু দুঃখের পরে সুখ, একটু অপেক্ষা করো না, সুখরে আইতে দেও। অপেক্ষা করতাম, তুমি তুমার বউ কন্ট্রোল করো। উল্টা পাল্টা মাত যদি খালি আমার লগে মাতইন না নি তে, আমিও কিন্তু ছাড়িয়া কথা কইতাম না, ইখান মনো রাখিও। এই, এই অঙ্গ সুস্তির সুস্তি, তুই কিগু? তুই কিগু রে, তুই আমারে ছাড়তে আর ধরতে? বেশরমনির বেশরমনি, তুই জানোস বেটা বিয়া, তুই জানো নি কিলা বিয়া বইয়া আইলে গো? তুই কুন অধিকার আইয়া আমারে ছাড়তে আর ধরতে? ইয়া আল্লাহ মাবুদ, ই কিতা আরম্ভ করলা? বিয়া একটা করছি, চুরি ডাকাতি তো করছি না। যে একটা আমরা কই তিনোজন মিলিয়া বইয়া করমু নে, সেই সিদ্ধান্ত। ও মাই গো মাই, নাইলে কিতা অইবো? নাইলে কিতা অইবো? কিতা অইবো? মান ইজ্জত যাইবো। যাইবো। এই বেটা, তোর মান ইজ্জত আছে নি? দেখো, দেখো, তোর মান ইজ্জত আছে নি? তোর যদি মান ইজ্জত থাকতো, তুই আমারে ঘরো তুই আরেক বেটিরে বিয়া করি লই আইলে নি, সুস্তি রে। এখন অউ মুহূর্তে আমি আমার বাপরে ফোন দিরাম। দিয়া দেখ তোর আমি কিতা করি। দেখ, তোর বাপ দাদা সহ্য করতে পারে না। মুখ বন্ধ কর। পাটি, পাটি। মুখ চুপসনি, চুপসনি। সুক্কা মুখি। দূর সুক্কা মুখি কুনানর। মেকুর মুখি। আমি খাড়া, এই মুহূর্তে আমি আমার বাপরে ফোন দিরাম। মুখ বন্ধ করো। টেকরাইয়া নানি মাথার মগজ বার করিলিমু। তুমার বউরে কও মুখ বন্ধ করতো। এই সুস্নি, সুস্নি, এই সুস্নি, কম মাত। চুল মুঠি ধরিয়া নানি একবারে ঘুরাইলিমু, চিন্তা তো তুই আমারে, কম মাত। ইয়া। এখন না। কিতা কইলে? আমার চুল মুঠি টানিয়া ছিড়তে উঙ্গা সুসনি। আমার চুল মুঠি টানিয়া ছিড়ার নানি পুরানা অভিজ্ঞতা আছে। আয় খালি। আয় সইয়া, আয় সইয়া, আয় খালি। তুই আয়, আয় তো সুসনি আছে। আরে। আল্লাহ। বালা বালা কইরা, যদি বালা শাস্তি দিও, ওগুরে নিয়া, এই বেটা, বালা বালা ওগু কইরা, ওগুরে নিয়া। দূর হ, জামাই, দেখি। এই চুপ থাক, তুই আমার কি করবি? জামাই রইছস নি, জামাই রইছস নি? এই, আমার ওগুরে থইয়া আয়, ওগুরে থইয়া আয়, যেটা কি আছে, সব থইয়া, নাইলে আমি ওখানে খারাপ। বেমারি মানুষ রে। ও খাস। আমি আমার বাপরে এখন তোমার হাবি গুষ্টিরে ফোন দিলাও। যা, ফোন দিলাও। ফোন দিলাও। যা, ফোন দিলাও। যা, যা। আমার কোনো কথা আমি ঘরো যাইতাম। আটো, তাইলে কই বাড়াইতে কই কি? অখন গেলে তো আগুন উঠবো গো। আর একটু দমো। আয় ঘরো, আয়, তোরা আয় রে, আয়। না, আমি ডরাই না। আমি যা ডরাই ফুয়া নায়। ডরাও না, তে আটো, ঘরো আটো। ঘরো আটো। আল্লাহ মাবুদ, তাই বাপ চাচারে ফোন দে, ইষ্টি কুটুম যেন যেতা আছে, ফোন দিলে সবানক, ময় মুরব্বি আইলে সব বই গেলে নানি, যে কোনো জিনিস সুরাহা হয়। সুরাহা। বুঝছো নি? এখন আমি নয়া কইন্যা, আমি কেন রাজি বই থাকতাম? বাতাস খাও, বাতাস খাও, তোমার বাড়ি, তুমি জামাই বাড়ি বাতাস খাইরায়। মাইলে নেউরা, খালি আমার লাইফ নষ্ট করো নানি, তো খবর আছে। কিতা? এগুলা মুখ বন্ধ করো। আগে তো মারতো। পুরানা মারতো নায় নি? পুরানা মারতো, তুমি কিতা কইয়া লই আইছলায় আমারে? বুঝছি তো। ভুলি গেছো নি? বুঝছি। ভুলিও না। ওই, ওই, বুঝছি, বুঝছি বাপে, বুঝছি, বুঝছি। তুইও তো চিন্তা করিস না, তুই চিন্তা করিস না। আইরাম গো মাই, মাই, আইরাম আমার। ওই, না, রিয়াজুল, রিয়াজুল, আমার হাতা। আচ্ছা, লাগলে লইয়া আইরাম, লাগলে লইয়া আইরাম রে, কমাই দুই দিন বাদে কটা গন্ডগোল বাজাস নানি তুই আর তোর জামাই, আর আমারে ফালাস মহা মুশকিলর মাঝে, বুঝাইতা পারছি। তুই রে কিতা কইতাম তোরে ওলা রবিশ খারাপ। ফোনো হকলতা মাতিলে কামে আইবো নি, তুই ডাকস আমি আইরাম তোর সরজমিন আইয়া মাত। ওয়ালাইকুম আসসালাম। কিতা অইছে আব্বা? অত পেরেশানি অইয়া মাতো, আর কই যাইতায় তুমি অখন? সুমির বাড়ি, সুমির বাড়ি বেটা। কেনে? কেনে জিকাইরে, মানুষে হুনলেও শরম। এমন এক বিয়াকলর ঘরর বিয়াকল। তার লাখান বিয়াকল নানি ই পরগনার মাঝে, ই দুনিয়ার মাঝে নাই। বিয়াকল যদি নানি। তোমার ফুরিয়ে পাগল অইয়া বিয়া করলা। হউ সময় না করছিলাম বিয়া দিতাম না। আমার কথা উফতাইয়া বিষ খাইলেও ফাঁস লাগি যিবো কইয়া নানি উফতাইয়া বিয়া শাদি বইল। এই বেটায় যদি বিশ্ব কুনু বিয়াকলর পুরস্কার দেওয়া অয় নানি, তে এক নম্বর পুরস্কার অউ বেটারে দিতই। অয়, হ্যাঁ? আর দুই নম্বর পুরস্কার তোর বইনরে। তাইও লগে আছে, সেকেন্ড পুরস্কার পাইবো। বেটায় বিয়া এখান করিয়া লইয়া এই বাড়িত ঢুকছে। ই কিতা কওয়া? ই কিতা কই, আমি তোমার লগে ঢং করি, তুমি আমার ঢং গিয়া। সোনার মাই গো। খান নারী বাদ দিব তাপা। বেটায় বিয়া করিয়া লইয়া আইয়া বেটিয়ে ঘুরছে, হাজাইল মাজাইল করিয়া। ও কথায় আমারে কাইন্দা রাইন্দা ফোন দিছে, যাইতাম। বেটায় নয়া বউ লইয়া আইয়া বাড়িত ঢুকছে। ই কিতা কও আব্বা, হ্যাঁ? দুলাভাইয়ে দুই দিন বাদে বাদে বেড়ে একটা করবা, আর আমরা খালি মানিয়া নিমুনি। আর মানাত নাই তো। অনকু মানতাম কিওর বেটা, অনকু তো বেটা থাকবা 14 শিকর ভিতরে, আর নাইলে আমরা 14 শিকর ভিতরে। কুনখান করমু ইটা ঠিক নাই। কুনখান করমু, তানে জানি বাদাঘাট বন্দি কইরা জানি। আর আমরা খালি কৌটো দৌড়, বাপ। বুঝছো? আর দেরি করা যাইতো না ভাই, আয়। ও ভাই, চল, তুই আমার লগে আয়। আয়। ও আফা, ই পরিস্থিতি তুমি আমরারে ইনো আনলা কেনে? তুমি আমরার বাড়িত গেলা গি না কেনে? কিতা মাতস ইতা? মাই গো মাই, আমার অত সুন্দর হাজাইল গুজাইল সংসার, আমি তাইরে তো দিয়া যাইমু গি অত সহজে? তাইর চুল মুঠি টানিয়া বাদে আমি যাইমু, অত সহজে যাইতাম না। ও কোন কত? তুমি তাইন কেনে মাতলে তে আর আমি আইছি কিতার লাগি? আমি কিতার লাগি আইছি? আব্বা, কিতা কইতাম তোমারে কও? তাইন কোন কারণে বিয়াখানতা করলা? আমার মাঝে কিতার কমতি আছলো? তুমি আমারে হি সময় অত বারবার করি না করছো, মাই বিয়া বইস না, ই বেটারে আমার পছন্দ না। তোমার অনুমতি না লই আমি বেটার গেছে বিয়া বই, অউ ফল পাইতাম আছলাম নি? অউ দিন দেখতাম আছলাম নি? বিয়াই সাব, আপনে মাতবা না আমি মাতমু? কিতা মাততাম বিয়াই? আমি তো কুন্তাও বুঝরাম না। এ বেটা, তুই আখতা ধরি ই বেটিরে কই থাকি লইয়া আইলে? বিয়া করলে তুই কেউরে জিকাইলেও না, মাতাইলেও না। কারণ কিতা? কোন কারণে? আল্লাহ মাবুদ, দুই নম্বর বিয়া, আমি কিতা সবরে কইতাম না, আমি দুই নম্বর বিয়া কররাম, কররাম। এক নম্বর বিয়া অইলো না। আমারেও তো কইছো না, আমারেও তো কইছো না। আমারে কইতা আছলায় না নি তুমি, কইতা আছলায় না নি, জিকাইতা আছলায় না নি, আমি তোমার বড় বউ। বাপ ভাই মানে না। বাপ ভাই মানতো কিলাখান রে বাবা? বাপ ভাই মানতো কিলাখান, মানার কাম তুমি করছো নি? তুমি যে কাম করছো, ইটা তো মাইন্না নেওয়া নায় যে স্যার রবিশ খারাপ অইবো, মিজাজ গরম। এখন হুনো, সবতার পরে অইছে রে বাবা, এক ভুল করিলিছো। যে কুনু জিনিসরও সমস্যারও সমাধান আছে, বুঝাইতাম পারছি। মানুষ অসুস্থ অইলে চিকিৎসাও বার অইছে। যেলা সমস্যা ঘটাইছো, ওলা সমাধান করো। ই বেটিরে যেখান তনে আনছো, ওখান নিয়া দিয়া আওয়ার ব্যবস্থা করো। আব্বা, বালা বালা তুমি তানরে কইলাও, তাইরে তালাক দিলাইতা। তালাক দিলাইতা, আর না কিন্তু এর অবস্থা খুব খারাপ অইযিবো, কইয়া দিলাম। মার্ডার অইযিবো, ইনো মার্ডার। আমি মাতরাম। কিতা? কিতা ছাড়িতাম? যেতা মুখে দিয়া কিতা, ওখান কইলে অইযিবো না কিতা? তুমি আমারে কইবা উঠবা লাগে আমি উঠমু, কইবা বইবা লাগে আমি বইমু, কইবা নাচবা লাগে আমি নাচমু। হে? এক মুখে অতটা মাতবা কিতা লাগি? তুমি অসুস্থ অইলায়, আমারে উঠিয়া কইলায়, "দেখো, আমি তো অসুস্থ দীর্ঘদিন, তাই কোন দিন ভালা অইবো না, তুমি দরকার অয় বিয়া এখান করিলাও।" আল্লাহ, ইতা কিতা মাতো? তুমি আমার বউ, তোমার ঘরো কিতা হতুন তুলে আনি যাচিয়া? তুমি উল্টা কইলায়, আমার যদি সমস্যা না অয়, তে তুমার সমস্যা অইতো কেনে? আর অখন লম্বা লম্বা মাত মাতরা ছাড়ি দেও, ইয়ো করিলা, এই করো, সেই করো। কিতা বেটি, তুই ইখান কইছত নি বেটারে? আব্বা, আমি কইলাম করি তাইন বিয়া করিলতা নি? আমি তোরে প্রশ্ন করছি, তুই কইছত নি? কইছলাম তো, কারণ আছে আব্বা। ওই, আমি যেবলা বেমার আছলাম না নি, তাইন দেখছি খুব কষ্ট করছইন, নিজে নিজে রান্দিয়া খাইতা, নিজে নিজে হকল কাম করতা। অউ আমি কইছি, "বাবা, বিয়া এখান তুমি করিলাও, তুমার কষ্ট।" কইলাম করি তাইন বিয়া করিলতা আছলা নি আব্বা, আমারে জিকাইলাও না। কিতা কইতাম রে বিয়াখলর ফুড়িরে রে। অত বড় বিয়াখল না নি আমি জীবনে দেখছি না। বুঝছস নি? পাগল রে তুই, নাও বুড়ানির কথা হিকাইয়া দিলাইতে নি বেটি। তুমার আকল পাগল রে তুই, নাও বুড়া। আমার আকল আছে বে, তাইন আমারে জিকাই বিয়া করতা আছলা না, আমি বালা কইলাম ও বালা, বুঝছস নি? তোর দুলাভাইরে তুই জিকা অখান, কেন আমারে তাইন জিকাই করতা আছলা না? জীবনে হুনছি না ইতা, যে বউয়ে জামাইরে কয় আরোখান বিয়া করাই। কিতা মাত আমিও কিতা কিলান কইলাম রে ভাই, আমিও চিন্তা করি পাইয়ার না। ও আচ্ছা, ও ঘটনা নি? জি। আমি আর অত সময় থাকি শরমাইয়া মাততাম না, কই আমার ফুয়ায় এক দোষ করছে, কাম নাই মাতার। তুমি গো মাই আমার ফুয়ারে অনুমতি দিলায়, দিয়া তুমি অখন কেনে লম্বা লম্বা মাত মাতো? তাইন তো অনুমতি দিয়া আব্বা বইতাছইন, কতদিন যার আমি তো কিছু মাতরাম না, তাইন মাঝে মাঝে খুঁচাইন। আমার কথা তুমি রাখলায় না, বউ হিসাবে কিতা আমি এখান কইছি বালা, কুনদিন মরি যিমু, বাদে একটা কিতা আশা লইয়া মরতাম নি, আশা লইয়া বুলি তাইন কবরো যাইতা নি, অখান পর্যন্ত কইছে। তুমার আশা অখন পূরণ করছে আমার ফুয়ায়, তে তুমি অখন তুমার বাপও ও আব্বা, আপনিও দেখি আপনার ফুয়ার পাঁচটানি মাতরা। আমি বালা বেমারি আছলাম, আমি তাপ আছলো খুব বেশি, তাপে আমি আবল তাবল মাতছি, অখন তাইন বিয়া করিলতা আছলা নি বা আব্বা? এর লাগি বেটারে তুই কইতে নি মরি যিবে বেটায়, তোর আশা ফুরাইতা না, এই নি সেই নি। ও তো আবল তাবল মাততে নি তাপে। কিতা যে কইতাম বিয়াখলর ফুড়িরে। ও ভাই, আয়। আব্বা, কই যাইতাম? ওই। ইগুলোকে খালি মাতবায় না নি, খুব খারাপ অইবো। আমি আইয়া। ও হুন। ওই, তোর ও কথা হুন। কথা। ও হুন, আমার বউ আইন বলে মাতবো নি বলে হুন। আচ্ছা রে বা, মাতিস না, দেখি বেয়ে কিতা কিতা করে। মাতবে তারা? তোমার বইন। আমি অনো কান্দাত বনো, হিনো গেলাম, এই কিতা মাতের তারা। কিতা মাততা পারইন বুঝোস নি? ও হুনো মাত। আমি কিতা তারার মনর ভিতরে ঢুকি গেলাম। যাও না কেনে একটু উঠিয়া। আই ঘুমায় নয়া কইলে অত মাত মাতে না। এই তোর ভাবি। আমার কোন লয়ার ভাবি? ভাবি নাই, ওই যে মাতরিস না বাবা, বা। কিতা দেখি কিতা বলে, কিতা করে, তার লগে কিতা? আফা। আফা, আফা নি। ওই, আফা নি। খাইয়া এখন পাইলাম মাথা না। খাইতে না, ইয়া আল্লাহ গো। কি জাত প্রিপারেশন লইয়া আমি আইছলাম, কি জাত রাগে আইছলাম, আমি দেখতে আসতে কিতা করিতাম। ইখানো করবলা ঘটাইলাম নে বাপ। ও যে তুই একটা খাসা কাম করলে গো মাই, ও করলেটা কিতা কছাই? বেটারে তুই কস, বেটায় তোর মনর আশা ফুরাইতা নায়, তুই মরি যিবে, এই নি সেই নি, বেটায় এখান বিয়া না করলে। ইখান কিতা কইছ? ও আব্বা, ইতা তো আমি মুখে কইছি বা লিখিত তো আমি কুনুখানো দিছি না। তুমি অ্যাকশন করো না কেনে? তুমি তুমার যেতা করো লিখিত দেওয়া লাগে নি? লিখিত দেওয়া লাগে নি বেটি? প্রমাণ আছে নি আমি কুনু কইছি যেন? আমি তো ইতা মুখে কইছি বা। অত তোর মানুষর সামনে তুই শিকারাই। ও আব্বা, যেলান পারো সুস্তি করে আমার জামাই সাইড থাকি হরাও না, আমি বিষ খাইলাইমু বা। রবিশটা খারাপ অয় গো মাই তোর উপরে না। ওলা তুই ও বেটারে যে সময় আমি বিয়া দেই না বেটার গেছে। তুই ও সিএনজি ড্রাইভারর গেছে বিয়া বইবার লাগি কস বিষ খাই দিবে। জুরে জাতি আমার গেছে বিষ খাইলে হুমকি দামকি ওই দিয়া সময় বিয়া একবার বই। কইছো, লাস্ট বার কইরাম, আর জীবনে বিষ খাওয়ার কথা না গো মাই, তুমি, না গো মাই, তুমি মাসে মাসে কইবায়, তুমার কিন্তু বেল বেরেক নাই। অখন আর কয়টা বিয়া কইরা আনিছে। বেটার বউ আমি কিলা হরাইমু, কিলা বিদায় যাইমু। ও আব্বা, আমি তো কুন্তা জানি না বাবা, তুমার তো যে বুদ্ধি বা, তুমি যে চালাকানো করে তানোর কান্দা থাকি হরাও, সারানি লওয়াবো না, আমি বিষ খাইলাইমু আব্বা। আবার কয় বিষ খাই দিব, আরবার কয় বিষ খাই দিব। ইয়া আল্লাহ গো মাই, তুই আমারে ওলা একটা বিপদো ফালাইছত না, মহা একটা মুসিবতর মাঝে ফালাইছত। তোর মা মরিয়া তো নানি, পুরা শান্তি অই গেছইন। আর আমারে থইয়া গেছইন অশান্তির মাঝে। কুন বালা রবিশ খারাপ অইবো নানি, আর আমি তোরে নিজে বিষ খাওয়াইয়া মারি দিমু। আবার লাইলে যুদ্ধ অইছে। বুঝছো? আচ্ছা, অখন কও বা, কিলা সারানি লইতা? কিলা সারাই ও বেটি করে কিলা হরাইতা, তাইরে কিলা হরাইতা অখান মাতো। কিলা হরাইয়া লইতাম? যা, দামান বেটারে অনো লইয়া আয়। কইলাম না, না, আব্বা, তুমার বুদ্ধি আছে। ওই। যাইরাম আব্বা। দেখো যাইবা শুনা, মহা সমস্যা নাই, মহা সমস্যার মাঝে ফালাইছি। কিতা মাততায়, কিতা বলতো? আমি একটা যে বুঝলাম না, আব্বা। সবসময় তুমি আমারে খালি কও সিধা আড়ুয়া, সিধা আড়ুয়া। তুমি কুনানোর বুদ্ধিমান অই গেলায়? একটা ঘটনা যখন ঘটি গেছে, খুব সুন্দর একটা সুরাহা বার করতায়। ও দেখো, তারা বাপ ফুড়িয়ে মিটিং করে। কিন্তু আমরারে লইয়া একটা, আমারে লইয়া অন্তত একটা মিটিং করো। তোমার ফুয়ার বউরে লইয়া। কিতা মিটিং করতাম আন্তাজি? তারা গেছে, আও, তারা কিতা মাতে বুঝি, তো না আমি মাততাম। অন আন্তাজি কুনানো মাততাম? তোমার লাখান কিতা আমি সিধা নি? তাহলে ওই কুনানো মিটিং করাবা? তা আব্বা আর আফা, তারা অত সুখ দুঃখ করে, এক জরা পরামর্শ করে। সুখ দুঃখ পরামর্শ অনো মাতলা না কেনে? তুমি মাতছো না রে বাবা। না, সুখ আমরা আনিলিমু, টান টান। মাই গো মা। তারা পার্সোনাল মাতরা। পার্সোনাল মাতরা, বইনরে দাও দিন, ও বাড়িত দিয়া মাতবা নে কইও। এরে। এরা সময় লিয়া বইছো, কিতা? তুমি আইতা। কুনানো? আব্বায় ডাকরা তুমারে। ইশারা আশারা মাতো কিতা? আব্বায় ডাকরা ভাই। ডাকরা রে কইরা। ও। তাছাড়া তোমার যাওয়া লাগতো না। তোর কথা না কিতা গো? আমি, দুই বেটি দাও, উড়ে সিঁড়ি লিবা, সিঁড়ি লিবা, সিঁড়ি লিবা, আমার সিঁড়ি লিবা। আর না, জলদি আও। এনো অনো অপারেশন আছে, জু হইছে, ঘটনা হইছে গিয়া, ঘরর তুলা একটা মাত মাততাম না তোমার। বুঝো না। ইয়া আল্লাহ, দুলাভাই, যাও। তুমি খানে ধরো, আমি বুঝি না। অনে যাও। এই, হরি যা, হর। তোমার না বাড়ি শোনানো। বাড়ি শোনানো। তোর বইনর লগে আমার একটা বেজার হইছে, তোর লগে আমার একটা অশান্তি চলে এর মাঝে। তুমি আর মাতিও না, না। তারা কল আমার দিকে হরতো। বাবা, তুমি এটা একজনে আরজনে কতদিন রাখতে গেছি না? ও বাবা, এটা তুমি কিতা করতায়? হ্যাঁ? তোমার বাপ আইছইন, তোমার বাপে মাতবা নে। তুমি মাতিও না। পারলে তোর বাপরে তোর বইনরে গিয়া বুঝা যা। আমার বাপ বইনরে আনি বুঝানি লাগতো না, তারা এমনে বুঝদার আছে। বলে, আমি একটা জিনিস বুঝলাম না, তুমি বিয়াতি বেটার লগে আইলা কেনে? তাইন জানো না বিয়াতি যে? উঙ্গা মাইলে নুরা, মার মুখানা রে। আচ্ছা, তাবা, হর ইখান থাকি। তোমার কিতা আগে বিয়া হইছে নি? এ, আমার বিয়া হইতো কেনে রে, মাইলে নুরা? উড়া উড়া দিলে। শরমও নাই, আইছেন বিয়াতি বেটার লগে। হরি যা ইখান থাকি। তারা বাবা, লম্বা করে, তারা বাবা, মাথা লম্বা করে, বাবা, পুতা বেটা। তোমার জন্য আমি কই হুনো না নি তুমি? জুতা খাইবার কাম করিলা, ইয়া, আমার কয় বেজাত মাইলে। ওডি। ইয়াল্লা, আল্লাহ, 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 আল্লাহ। ইয়া আল্লাহ, আমি ইনো বনো বেটি, তোমার চোখে তো লাগে না, হ্যাঁ? সরি আব্বা, সরি। হ্যাঁ? জুতা তো লইলে, কত বড় বিয়াদব দেখো, কেবলা। বুঝলাম না, কেন? ইয়াল্লা, চিল্লা চিল্লি কিতা? ও বাবা, চিল্লা চিল্লি কিতা ওর, ইতা পরে হুনবায়। না, নয়া বউ। মাই গো, তা হোক, নয়া বউ। নয়া বউ গো। আরে বাবা, আমার তো নাই ধরাই ফেলাই দা, এখন আমি লুলাইলার আমার আমি কিতা কইরাম, তুমি আমার আপনে নু কিতা টেকার মাত মাতলাম বা? ওই ওখানো মাতলাম, হুনো রে বাবা। তোমার অইলো সাজাইল গুছাইল সংসার। জি, আল্লাহ, আল্লাহ দিছেন। তুমি আমার ফুরিরে বালা পাও না? ইয়া আল্লাহ, ইতা কিতা মাত মাতো না আব্বা, বালা পাই না নি? যেই তার লগে তো যখন সম্পর্ক আছিল আব্বা, অখন তো মাথা লাগাই গেছো, বেয়াদবি নিবা না। তাইন যখন কইছো বলে এই মুহূর্তে তো আমারে বিয়া দিলাইবা, তুমি নিবায় নি আমারে? লগালগ ঠাস করি স্টার্ট দিয়া গাড়ি লইয়া আইয়া তো খুব করি লইয়া গেলাম গি। সিলর লাখান, সিলে সিলা বাচ্চা নে। আমার ফুরিরে বালা পাইতে এর লাগি তো সংসারো আইছো। জি, বিয়া জি। শাদি করছো, সংসার সুন্দর করি সাজাইছো। জি, জি। অখন আমার ফুরিরে বালা পাও না রে বাবা? কেনে বালা পাইতাম না? তাইন কোনো খুঁত পাইছো নি আমার খুঁত আছে? বালা যদি পাও তুমি বিয়ার কান করলায়। ইয়া আল্লাহ, কইলাম তান আশা পূর্ণ করলাম। তাইন তো এগুলো নিজে চাইছইন। আচ্ছা। একজন, আচ্ছা, আমার আব্বা, আপনে যদি শরীরে বালা পাইন, তে তার কথা আপনে রাখবা না নি? যদি আপনার রাখার ক্ষমতা থাকে। অবশ্যই, অবশ্যই। সেম রাখছি আব্বা। আমার ফুরির কথা রাখছো না? জি, জি। আচ্ছা, দেখো, তখন আমি তোমার এখানে না, মিছা মাতলাম কিচ্ছু। তুমি আমার লগে মাতবায় না, আমার আব্বার লগে মাতো। আচ্ছা। আমার ফুরির কথায় যখন তুমি এখান বিয়া, কিছু মাতলে। আমার ফুরির কথা রাখাত গিয়া যখন এখান বিয়া করিলিছো রে। জি, জি। নাই নি? জি। আমার ফুরির কথা রাখাত গিয়া আবার নাই। জি। ও বেটি গুতারে তুমি যেখান তনে আনছো, জি, জি। ওখানো দিয়াই। যাচ্ছে। জি? দিয়াই ও বিয়া। না, আব্বা, এখান তো হইতে পারে না। কেনে হইতে পারে না? কেনে হইতে পারে না? তোমার ঘরো বউ নাই নি? আব্বা, আমারে আপনারা কিতা পাইছো? নাই নি তোমার ঘরো বউ? এলেও মারবা, এলেও মারবা, ইটা তো হয় না, আব্বা। আমি একটা ক্লু টুই গেলাম না নি, একটা মানুষের কাছে, মানুষের মন ভাঙ্গার, মসজিদ ভাঙ্গার, ইটা তো বিয়া, আর আমার মন যেন ভাঙ্গে তছনছ করি লিছো, হিগু কিতা? তোমার কথায়। আমার কথা। ও বাবা, অখন সপ্তাহ পরে তুমি চিন্তা করি দেখো, তোমার সাজাইল গুছাইল সংসার। তুমি চাও নি তোমার সংসার অশান্তি হোক? 1 লাখ টাকার কাবিন। কত কাবিন? 10, জি? কাবিন কত? ও কত চাইবো, অখন কিতা কইতাম আব্বা? তুমি জানো না নি তোমার বিয়া তুমি কাবিন কত দিছো? ইটা কিতা ইয়া আল্লাহ, অখন আমি যদি কথা বদলাইলাই, হে তো কথা বদলাইলিবো, ওই বুঝো না নি? ইয়া, ইটা কিতা মাতইন? ইয়া, লো বেটা। জি? বিয়া যে করছো, খায় কাবিন ইতা অইছে না নি? ইয়া মাবুদ, ইটা কিতা মাত, আব্বা? আপনে অখন মাত মাতইন না নি, আসমান থাকি যেমন আপনে পড়ছইন। ইটা কাবিন ছাড়া কিতা বিয়া অই যায় নি? কাবিন অইছে। জি অয়। তে কাবিন উবিন যদি অইয়া থাকে, তুমি গিয়া বেটির লগে মাতো। মাতিয়া উঠিয়া না নি, খায় কাবিন যত আছে, বাপে সম্পূর্ণ খায় খরচ দিমু। বা আব্বা, আমি আপনারে কই, কেন আমি মাততাম পারমু। তো বিয়ার দিন বউ তালাক, ইগু কিন্তু আব্বা তো কাবিনে কথা কইতো না, নয়াভাবে বইয়া মাততাম অইবো। বুঝছেন? যেলা অয়, যেলা অয় তুমি বেটির লগে মাতো, ইখান আমি বুঝরাম। নয়া কইন্যা বিদায় দিতায়, তুমি খালি কাবিনে অইতো নায়। জি। তুমি বেটির লগে মাতো, যত খরচ যাইবো, আমি দিমু। আপনে দিবা নি? অয়, বেটির লগে মাতো। ইটার দায় দায়িত্ব তো আমার উপরে পড়তো নায়। না বেটা, তোমার উপরে পড়তো না। না, যেহেতু আপনার ফুড়িয়ে ভুল করছইন, ভুল করাইছইন। বেটিরে যে নিয়া দিয়াইবায়, ইগু তো ভুলর তো প্রায়শ্চিত্ত আপনেও করতা, ঠিক আছে? বেটিরে যে নিয়া দিয়াইবায়, জি। সিএনজির গ্যাসর পয়সা কিন্তু আমি দিমু। না, ইটা লাগতো নায়। ইটা আমি তো নিজে চালিয়ে আইছি লইয়া। জানি না? জানি রে, ও তুমি কামাইয়ারা। জি? কি? আব্বা, বুঝলাম না। কুচাই ফাড়াইয়া মাতো না, না, ইটা বরদাস্ত করতাম না কিন্তু। ও বাবা, কুচাই ফাড়াইয়া মাতরাম না। কইরাম যে ঠিক আছে, তুমি সকল কামউ পারো, তোমারে দিমু। আর তোমার উপরে আমার একটা বিশ্বাস আছে, তুমি বুঝছো, কিতা কোন লাইনে আগবাড়তাম, কইন? অখন গিয়া তুমি বেটির লগে মাতিয়া। জি। টেকা পয়সার মাত কথা মাতিয়া, বুঝছি। বিদায় দেওয়ার একটা ব্যবস্থা করো, যাও। আব্বা, অখন তো মনে রাখা, যদি একটা বালা করি লোভ না দেখাইতে তো টুপ গিলতো নায়। বুঝছেন নি? টেকা পয়সার কথা কই। জি, জি, ও ব্যাপার আর কি। ও টেকা পয়সার যে সংখ্যা যে কইতাম রে বাবা, আমি তো জানি না কাবিন কত। না, কাবিন তো 1 লাখ টেকা। 1 লাখ। তে তো আব্বা তুমি 2 লাখ দিমু নে। ইয়া আল্লাহ আব্বা, যুদিন দেখে লুভ তে ফালাইবো টুপ, লুভ হলা দেখাইতে অইবো। এগু তো পাওনি টেকাউ 1 লাখ টেকা। অনে 1 লাখ টেকা দিলে লাগে আমার লাগি ছাড়ি দিতো নি। ও আব্বা। ইয়া, আপনে অ্যামাউন্ট বাড়াইতে অইবো। ও বাবা, এরে হুনো। 1 লাখ, 2 লাখ, 3 লাখ, 4 লাখ, 5 লাখ, যত লাগে দিমু আমি। লাস্ট কত কইছইন? 5 লাখ কইছি। 5 লাখ। এটা লড়া মারতো পারে। লড়া উড়া আমি ইতা বুঝি না। এখন তুমি ডাইরেক্ট গিয়া তাইরে ইনতে কি খেদাইবা আর কইবা তুমি ডাইরেক্ট না, ও আব্বায় যেলা কইরা চলে বলে কলে কৌশলে ওলা খেদাইতাম অইবো। আমার কিতা মামলা করাইতাম আমি? বিয়া করি কথা। আচ্ছা, আচ্ছা, কৌশলে তুমি খেদাইবা। আচ্ছা, ঠিক আছে। আপনে তো মুরব্বি মানুষ, আপনারে তো ইয়া তারা ইখানো কানাকানি আর ও তো কিতার মিটিং করে আমি তো কিচ্ছু বুঝি না। এলাকার মানুষরে ডাক দিতাম নি? আমার কিন্তু আর ভালা লাগে না। ইয়া আল্লাহ রে গো মাই, তুমারে লইয়াও তো সব সমস্যা। একটা সমাধান তো অইবো, তারা মাতিয়া বুঝি দে না তারা কিতা মাতে, পারবে না সমাধান অইতে। কেন কিতা নয়া কইনা তুমি কই গিয়া মরি গেছলায়? হুশো নাই নি নয়া কইনা, যত বুয়া তুই। ইয়া আল্লাহ, কিতা দাই কিতা মাতো তুমি? আমি বিয়া করি তুমারে আনছি, অত সহজে কিতা বুলি মা সাইরি মারি, ওটা মাত, একটা মাত নাই, মাত না, না, ইটা ঠিক আছে রে। ও, শুনি যাও, কই যাও। বেটির পর্যাপ্ত মূল্যায়ন পাইতা রে বাবা, বিয়া করি আনছো। সম্মান পাইতা। সম্মান পাইতা। সবটা কিতা টেকা অইবো। সম্মানের অভাবে তাও করো। ওই যাও। সায় সম্মান ভাবে করো। আচ্ছা, তোমার। সায় সম্মান ভাবে। বুঝলাম না, খালি কানাকানি আনানি, কিতা অইছে? কিতা সমস্যা? হুনবা, আপনারে তো হুনাইমু বিয়াই। আপনে একজন মুরব্বি, একজন গার্জিয়ান, আপনারে না হুনাইয়া হকলতা অই যিবো। একটা পর্যায়ে আইরো, আইরো একটা পর্যায়ে দামান বেটা গেছইন। না গেলে তো মনে করুন কিলা লাগে একটা লাইনও ফালাই আইরা ইনশাআল্লাহ। কিতা, হে, কিতা হলো শুরু করলা? তারার লগে মিটিং করতে করতে এখন আমারে লইয়া কেন লইয়া, কিতা মিটিং? আমার কথাটা বুঝো, তুমি কেন কিতা লাগি আইছো? সুখে সংসার করতা করি তো আইছো না নি? অয়, অয়। আচ্ছা, এখন জানি শুনি তো আইছো, এখানো একটা তিলিসমাত ঘটবো, যেহেতু বেজাল অইবো। বিয়া, আমি বিবাহিত, আমার বউ আছে। তুমি চাইবায় নি তুমার ঘরো হতিন এগু আউক? চাইতো নায়। সবটা পরে লগে আমার হউরর অনেক পাওয়ার। ইতা এসিডিসি, ইতা যে, ইতা ডাইনা বাবাত। হেলো দিল নানি পুলিশ দি লাল করি ফালাই দিবো। যৌথ বাহিনী দি আমার খাল তুলি ফালাই দিবো। অখন যে একটা অউক, মনো করো, ইখান আমি যদি জেলো থাকি, তে তুমি কিতা সুখে থাকবায় নি? আমার লাগি পেরেশানি করবায়? সারা জীবন কিতা তুমার পেরেশানি যাইতো নি? না, না, ইলাও তো জীবন যাইতো না। যাইতো না। অখন চিন্তা করো আমাকে, তুমি তুমার আমি আমার। মানে কিতা? না, না, মানে অইলো গিয়া দেখো, এখনো আমরা বাসর উসর কিচ্ছু করছি না। অইছে না। তুমি তুমার যেলা তুমার সম্মান ইজ্জত আছে, আছে। বুঝছো না নি? অখন একটু অইন্য লাখান চিন্তা করো না। জিনিস, তুমি তুমার আমি আমার। মানে? ইলা না। সারাসারি? ওই, সারাসারি। হ্যাঁ? সারাসারি? কিতা মনো করছো? বিয়া কিতা পুতুল খেলা নি, হে? তুমি আমারে বিয়া করলায় আর ও আইজকে বিয়া করলায়, আমি কই, আমি কই, খাবে নইলো 1 লাখ, 2 লাখ, 3 লাখ নিবায় কি? 3 লাখ? আমার জীবনর মূল্য 3 লাখ নি? 4 লাখ, 4 লাখ। হে? আমার জীবনর মূল্য আচ্ছা, তুমার জীবনর মূল্য কত? কত? ইয়া মাবুদ, হে, আমি কার লগে সম্পর্ক করলাম? কারে বিশ্বাস করিয়া বিয়া অইয়া আমি কেনে আইলাম, হে? খুশ অই যাইবো, ইস্তরি দেওয়া। ইস্তরি দেওয়া? আমার জীবনটা যে একবার ইস্তরি দিলাইরায়। আচ্ছা, মাতিও না। ফার্স্ট, তুমি তুমার, আমি আমার। 4 লাখ নেট লাভ। কুনু ব্যবসাতে লাভ করতে পারতে নায়। মানে, আমরার কাবিন 1 লাখ, তুমি আমারে দিবায় 5 লাখ, ক্যাশ দিবায় নি? আল্লাহ মাবুদ, ক্যাশ দিমুনি মানি, ক্যাশ না দিলে গলাত ফাড়া মারি, আমার হুরু তাই যেলা পারি আমি ছলে বলে কলে কৌশলে আনমু, বুঝছো? জীবনে একটা অই যাইবো তুমার। আর সপ্তাহ পরে দেখো, আসলে আমি তো বিবাহিত, বুঝছো না নি? এমনি হাই হ্যালো অইবো, তুমার লগে তো সম্পর্ক থাকবো, হাই হ্যালো থাকবো। আচ্ছা, সম্পর্ক রাখিও। দেখা মাথা নাই, বোনাস পাইলে বিয়া অইলো না। ঠিক আছে? ক্যাশ কিন্তু দেওয়া ঠিক, ক্যাশ, যাও, যাও। মাথাত রাখিও, ক্যাশ না পাইলে কিন্তু তার বিয়া দিব। বুঝলাম না, আপনে একবার অবায় গেলা গিয়া কানাকানি করি, আমার ফুয়ারে আইয়া ডাকিয়া নিলা। অখন ফুয়ায় আইয়া ই বেটিরে লইয়া অবায় গেল। কিতা লাগছে আমি তো কুন্তা বুঝলাম না। আব্বা, সবটা বুঝবা, একটু পরে পাইবা। কুন্তা লাগছে না। ফুয়ায় ফুড়িয়ে এক ভুল করছো, ইটা একটা সমাধান অইতে অইবো না নি? সমাধানর লাগি তো বইছি বা। আপনে তো চকুর সামনে আছইন, আপনার সামনেও যেটা ঘটে ঘট। আব্বা, অইছে, তবে ক্যাশ। আলহামদুলিল্লাহ। কিতা ক্যাশ? আলহামদুলিল্লাহ রে বাবা, ক্যাশ ও দিলে এই লাইনে যাও। ক্যাশ বিয়াই বুঝলাম না। কিতা বেটা? কিতার ক্যাশ? আমারে একটু বুঝা। ইয়া আল্লাহ, আব্বা, সকলতাত খালি উলি করো। অনেক জিনিস একটু গোপন রাখুন। ইতা আব্বায় বুঝরা, বুঝবা না পরে। কিতা বিয়াই? কিতার অইতো বিয়াই, আপনেও যে এখন মাত মাত। কইলাম না নি আপনারে, ফুয়ায় ফুড়িয়ে এক ভুল করিলিছইন। ইটা যেলা অইতো একটা সমাধান অইতো অইবো। ও সব তার পরে অইছে গিয়া আমার ফুড়ি সাজাইল গুছাইল সংসার। আর ই বেটিও হতিনর ঘরো আইছইন। হতিনর ঘরো যতউ মায়া থাকে না কেনে, একটা দ্বন্দ্বে থাকবো যে থাকবো, বুঝাইতাম পারছি। এর লাগি দেখলাম যে বেটির জীবনটাও নষ্ট করিয়া লাভ নাই। এখনো বেটির ক্ষয়ক্ষতি কুনতা অইছে না, বুঝছইন? অউ বেটির কাবিন অইলো গিয়া 1 লাখ টেকা। আমি কইছি যে আরো 4 লাখ টেকা দিমু বেটিরে। মোট 5 লাখ টেকা দিয়া দামান বেটারে কইছি বেটিরে সায় সম্মানে বিদায় দিবার লাগি। তার মানে কিতা? বিয়ার দিন বউ তালাক? জি অয়, জি অয়, অখানউ মনে করতা পারইন, বিয়ার দিন বউ তালাক। ও বেটা, তুই সব সময় একটা না একটা ভুল করস, আর তোর হউরে ইয়া সমাধান দে। হউর তোর বালা দেখিয়া তুই ইতা করিলি রে, বুঝছস নি? ইয়া আল্লাহ, খালি আমারে দুষইন না যে। আগা গুড়ি সকলতা তো বুঝলা, কার দুষ দিলা না নি? ওই, ওই, আমারে দুষইলা এবলা, সকল দুষ আমার, তুমি বালা, ফেরেশতা। তুমি ফিরিস্তা? ইয়া আল্লাহ, অইছে, তুমি ফিরিস্তা? না, নিমসি, আব্বা। তুমি কিতা মাতরায়? এই বেটি, মুখ বন্ধ কর। আব্বা মাতরা দিন মাতো নাই। মার বেটা, আব্বা। কিতা? বেটিরে লগে লো, একবারে সমাধান। আব্বা, খেয়ালটা করতে না। আমি আইতাম না নি? না, অখন না। বড় গো মাই। আর তুমারও কিতা? বালা তো আমারও লাগের না, কত শখ করি তুমারে বিয়া করলাম, কিন্তু সংসারটা করতাম পারলাম না। তুমি তো চাইলেও সংসার করতে পারো, আমার কিন্তু তুমারে ছাড়া বালা লাগের না। আচ্ছা, তুমি আমারে কও চাই, তুমি আমারে কুনদিন তুমার বাড়িত নিবায়? ইয়া আল্লাহ, তুমার আল্লার দোয়াই, এখন তুমারে ঘরো তোলার লাগি কুনু কথা কইও না। তুমারে ছাড়ার লাগি হউরর গেছ থাকি কতটা টেকা নিছি, অন্তত কয়েকটা দিন যাইবার দেও। আরো কইরায় নি কয়েকটা দিন অপেক্ষা করতাম? আমি অপেক্ষা করতে করতে কম অপেক্ষা কররাম নি? এরে হুনো, বাদে কিন্তু তুমি আমারে খুয়াইলিবায়, আর পাইতায় না, কান্দিলেও পাইতায় না। ইয়া আল্লাহ, খুয়াইতাম কিতার লাগি? তুমি আমার মনের মানুষ, তুমি কিতা আমারে ছাড়িয়া যাইবায় নি? অখন থাকি আল্লাহ, অত অখন দেওয়া লাগবো নি? কিতা তে কি, খালি পাগলামি করো। অইছে নি? পাইছো নি? আচ্ছা, রাখি দেও। ফজলু, রাখি দেও ভাই। মাতমু নে। কইও কুন সময় যাইতাম, যে সময় তুমার টিপর দরকার, কইও, ভাইরে কইও। আচ্ছা, কিতা, তুমি কিতা? ইয়াল্লা, এই মিছা মাতো কিতার লাগি তুমি আমার লগে? আমি তুমার ঘরর বউ না নি, বউর লগে কেউ মিছা উছা মাতে নি, তুমি কও চাইন। একজনে ফোন দিছে, মাততায় মাতো, সমস্যা কিতা? তুমি তো আর বিয়া করি ঘরো লই আইরায় না। না, আচ্ছা, আচ্ছা, একজনে ফোন দে, ও বালা বুরা মন্দ মাতে, আর কিছু না। ইয়াল্লা, মাতো না, সমস্যা কিতা? এই ফজলু টজলু বজলু ইতারে টানিয়া আনো কিতার লাগি? মাততায়, একজনে ফোন দের, মাতো, সমস্যা নাই, তবে কথা অইলো গিয়া, রাস্তাঘাটে বইয়া তো ফোনো মাতা যাইতো না। মশায় কামড়ায়, মশায় কামড়ায়। মশায় কামড়ায়, হিকান তো বড় কথা, বড় কথা অইলো গিয়া, কেউ দেখলে তুমারও ইজ্জত যাইবো, মাইনষে মাইনষে খারাপ মনে করবো। মাইনষে কইবো, "সুমির জামাই ইনো বইয়া বইয়া কার লগে ফোনো মাতে, কারে মায়া টায়া দের, উম্মা দের, কিস করের, ওতা করের না নি?" আচ্ছা, আস্তে মাতো। আচ্ছা, বুঝছি। বিয়া করিয়া তো আর ঘরো আনরা না, ইতা লইয়া তুমি টেনশন করো না, যা মাততা পারো মাতো, ঘরো বইয়া মাতবায়। লাগলে আমার যেতা লাগে ওর তো আমি হেল্প করমু তুমারে। যাই হোক, ঠিক আছে। ডরাই গেছলায় পয়লা, না নি? ও আচ্ছা, অখন বুঝছি। তুমি কইতা চাইরায় ঘরো মাততাম। আচ্ছা, ঠিক আছে, ঘরো। এ রে, ঘরো যে মাততাম, আমি যে একটা মহিলার লগে মাতরাম, তুমি বউ অইয়া কিতা, তুমার রাগ উঠতো নায়? ও, হুনো, তাইন মাতর নমুনা, ইতা কিতা মাতো গো? ইনো আমি রাগ করতাম কিতার লাগি? তুমি পুরুষ মানুষ, তুমার চাইরটা বিয়া করার জায়েজ আছে, তুমি তো বিয়া কররায় না, তুমি জাস্ট ফোনো মাতরায়, মাতো, সমস্যা কিতা? বিছনাত বইয়া, ফাওর উপরে ফাও তুলিয়া, চা খাইয়া, বইয়া বইয়া ফুরির লগে ফোনো মাতবায়, কুনু সমস্যা নাই। ইয়াল্লা গো বউ, তুমি অত বালা কিতার লাগি? মাঝে মাঝে ইচ্ছে অয় না নি, তুমার একটা জানটা একবারে দিলে একবারে উদার, উদার। ইয়াল্লা, জান দেওয়া যাইও না, বাদে আমি তুমারে খুয়াইলিমু। কিতা মাতো? আচ্ছা, হুনো না। কার লগে ফোনো মাতরায়, ফুরি না বেটি? আল্লাহ তো হগু। হগু কেগু? আল্লাহ মাবুদ, আব্বায়, তুমার আব্বায় যে টেকা দি ছাড়াইলা। হ্যাঁ? যেগুরে বিয়া করছিলাম, টেকা দি ছাড়াইলা না নি তুমার আব্বা? ও, যেগুরে বিয়া করি আনছিলে, বাড়িত তুলতায় পারছো না, ওগুরে। ওই, ওই। মিছা মাত। আমি বুলে মিছা মাত। মিছা তো মাতরা, বিশ্বাস। আচ্ছা, প্রমাণ দেখাইরাম তুমারে, প্রমাণ দেখাইরাম। না, তুমি যখন আমারে বিশ্বাস করিলিছো, ইখানে তো আর কুনু সমস্যা অওয়ার কথা নায়। দেখ, ভিডিও কল একটা দিয়া দেখাই। ভিডিও কল দিছলাইছো নি? হ্যাঁ। সবর করো, রিং যাইতে যাইতে তো, একটা জাগাত যাইতে যাইতে তো রিং একটা সমস্যা। হ্যালো? ফোন দিয়া ফোন কাটিলাইলা, এখন আবার ভিডিও কল তো। না, সমস্যা নাই, সমস্যা না তো, সমস্যা না তো, সমস্যা না, ও দো, ও দো। তানরে দেখাইরাম। তানরে শেয়ার করছি তো, অসুবিধা নাই, ডরাইও না। অসুবিধা নাই, ও দেখো, ও দেখো। ওই সেবলা রাখিলাও, রাখিলাও, আমি দেখছি। তাইন টাটা দিছইন, টাটা দিছইন। অয়, অয়। অখন রে, অখানো আইয়া, অখানো আইয়া, গাছর তলে আইয়া লুকাইয়া ইলা মাততাম নায়। ওপেন মাতমু দুইজনে, বুঝছইন? ঘরো বইয়া বইয়া মাতমু। ঠিক আছে, রাখি? চা খাইয়া খাইয়া মাতবায়। চা, চা খাইয়া। কে চা খাইয়া? তুমি চা আমি চা খাইয়া খাইয়া মাতমু, রাখি দিলাম। নখ কামড়াইও না। বাদে ই অই যিবো। কাট, কাট। এরে, এবলা ঘরো, ঘরো গিয়া ফোনো মাতবায় নি, ইনো আরেক বেটির ঘরর সামনে বইয়া ফোনো মাতবায়। আরো বাড়ির? ওই ও। ওই, আচ্ছা, তুমি এখন যাও। তুমি যাইতায় না নি? আল্লাহ, গাড়ি চালানি লাগবো না নি? ওহো। টিপটা দেওয়া লাগবো না নি? আচ্ছা, রুজি করা লাগবো না নি? ওই, ওই। খালি ওটায় খালি পেট ভরি যাবো নি? যাও, আচ্ছা, যাও। ঘরে যাও। যাও, তুমি আগে যাও, তুমারে বিদায় দিয়া পরে আমি যাইবো, যাও। খেয়াল করি চালাইও গাড়ি। কিতা গো বৌমা? কিতা গো? তুমি উদান নাই মাদান, ই ব্যাগ লইয়া বারইলায়, কই যাইতায়? কেনে, আমার কিতা যাওয়ার জাগা নাই নি? আমি আমার বাপর বাড়িত যাইরাম। ইয়া আল্লাহ গো মাই, আবার লাগি গেছে নি তেরা মিয়ার লগে তুমি? আপনার ফুয়ারে জিকাউক্কা গিয়া। তারে আর কিতা জিকাইতাম গো মাই, হে অইলো আস্তা একটা বিয়াক্কল। আর তুমারেও কিতা কইতাম, তুমি যে তুমার বাপর বাড়ি দুদিন বাদে বাদে কাজিয়া লাগিয়া যাওগি, ঘুরাইয়া বিচার উচারো যুদি বই, দেখা যায় তুমারও দোষ। ও, খালি আমার দোষ আপনে দেখইন। দোষ দেখবা না নি? আমি তো আপনার ফুয়ার বউ, আমি যুদি আপনার ফুরি অইতাম, তে আমার দোষ দেখলা না অনে, বুঝছো নি? ঠিক আছে, সব সময় যেবলা আমারও দোষ দেখো, অউ জন্য আমি যাইরাম আমার বাপর বাড়ি। আর জীবনে আপনারার বাড়ির সিটে ঘাটে সুমি যাইতা না। ইয়াল্লা গো মাই। শেষ যাওয়া যাইরা সুমি। পারে না। কিতা অইছে কও চাইন আমারে? না, আমি আপনার কিতা কইতাম? আপনার ফুয়ারে আপনে চিনইন না নি? ইয়া আল্লাহ গো মাই, রাগ গুসা করিও না, রাগ গুসা করিয়া কুনু লাভ নাই। কিতা অইছে অখান আমারে কও। কিতা আর অইতো আব্বা, আপনার ফুয়ারে আপনে চিনইন না নি? খাইছলত খারাপ ফুয়া আপনার, ই খাইছলত আর জীবনেও বালা অইতো না। আপনার ফুয়া যেন এক বেটিরে বিয়া করছিলা, আমার বাপে নিজর টেকা পয়সা দি তাইন তানর অতা সমাধান করলা। অখন কিতা দেখা যায়, তাইন হউ করি আবার অউ বেটির লগে ফোনো টোনো মাতইন, কিতার লাগি? কিতার লাগি ফোনো টোনো মাততা অখন, যেহেতু ইগু সমাধান অইগেলো? আচ্ছা, অউ যে তুমি কইরায় হে ফোনো মাতে, তুমি কিলা বুঝলায় হে যে অউ বেটির লগে ফোনো মাতে? ইয়াল্লা, আব্বা, আমি কিতা না দিতা মাতরাম নি? তানরে আমি আতে নাতে ধরছি তো, আতে নাতে ধরছি। এবং কি আমি তানরে কৌশলে মানে মাত বার করছি। তাইন নিজে আমারে দেখাইছইন যে বেটির লগে তাইন ভিডিও কলে মাতরা। আমারে নিজে, এবলা বুঝউক্কা, কুন বউ ইখান সহ্য করবো, ঘরো বউতে তাইন আরেক বেটির লগে ফোনো মাতে ভিডিও কলে। এবলা বুঝো চাইন, হে কত বড় বিয়াক্কল। হে অউ বেটির লগে ফোনো মাতের, অথচ তুমারে ভিডিও কলে দেখার যে বেটির লগে ফোনো মাতে। এবলা বুঝউক্কা, আমি কি জাত কষ্ট সহ্য করি আপনারার ঘরো আছলাম, আপনার ফুয়ার সংসার আমি করছিলাম, কিন্তু কিলা তো আর সম্ভব না আব্বা। আমি দুঃখিত, আমি অউ গেলাম, অউ যে যাইরাম না নি, আগে তো বহুতবার গেছি লাগিয়া, আপনে আনছইন, ময় মুরব্বি গিয়া আনছইন, এখন আর সুমি আইতা না, ই জ্বালা সহ্য করার মতো না। ও মাই, আও, ইটা আমি একটা সমাধান করিয়া দিমু না, আমি দেখমু নি। আপনে কিতা সমাধান করবা? আপনে পারছইন আপনার ফুয়ারে ঠিক করতা? কুত্তার লেঙ্গুর গিদি মাঞ্জাইলেও সুজা অয় না। আর আপনার ফুয়ার যে খাইছলত খারাপ অইছে না নি, জীবনে তাইন ই বেটির লগ ছাড়তা না। আচ্ছা, ই বেটির লগে তাইন থাকবা। ইয়া আল্লাহ। সোনা বন্ধু রে, আরে ও বন্ধু, নিরলে তোমারে পাইলাম না। ওরে আমার মনে যত দুঃখ। তে বেটা। কিতা বা? তুই অনো গাড়িত বইতাছস। তুই মানুষই তো কোন দিন, হ্যাঁ? আমি কিতা করলাম? কিতা করছস? তুই বেটির লগে কিতা করছস? কোন বেটির লগে? তোর বউর লগে। না তো। আমার বউর লগে কিতা করতাম? আমার বউর লগে তো তে কোনো বউর লগে কুন্তা না করলে বেটি বেটি বাপর বাড়ি দিবি নি? বাপর বাড়ি গেছে কি? আমি তো তাইর লগে তো মাইর দরবার করলাম না রে বা, তে যেতো ওখানে। মাইর দরবার করা লাগতো নায়। তুমি যেনে বিয়াক্কল, অউ এর লাগি বেটি গেছে। ও বা, বিয়াক্কল তো তুমি খালি আমারে কও। আমার বউয়ে কয়, আবার হউরে কয়। আর তো কেউ আমারে দুনিয়ার মানষে বিয়াক্কল কইন না রে বা। ঠিকঠাক মতো গাড়ি চালাইরাম, সঠিকভাবে সংসার চালাইরাম, ইখানো সমস্যা কিতা? তুমি বিয়াক্কল, তে তো বিয়াক্কল কইতাম না নি। তুমি যুদি বিয়াক্কল না অইতায়, তুমি ফোনে কার লগে মাতো? কার লগে মাতি? কার লগে মাতো তুমি জানো না নি? তুমি ফোনে মাতরায়, আবার বেটিরে ভিডিও কলে দেখাইরায়, কেনে? বেটির বাপে যুদি টেকা পয়সা দিয়া হি বেটির লগে শেষ করিলিছে, তুমি হি বেটির লগে কেনে মাতাত যাও? কিতার লাগি মাতাত যাও? ওহো, ওখানে নি বেড়া লাগছে। ও বা, ইখানো তো পারমিশন তো তাইও আমারে দিলো বা। তাই উঠা কইলো, "বারা বারা তুমি মাতরায়, তে এগুরে তো আর ঘরো আনতায় না, বিয়াও করতায় না, তে ঘরো থাকিয়া মাতো।" অউ না আমি একটা ভরসা পাইলাম। পুঙ্গা বিয়াক্কলর বিয়াক্কল। ইগু তো বেটিয়ে কৌশল অবলম্বন করছে, তুমার গেছ থাকি কথা বার করতো করি। তুমি ফোনে মাতরায় তো মাতরায়, আর বেটিরে দেখাইরায় যে আমি হউ বেটির লগে ফোনো মাতরাম। কেনে? ওহো, বুঝছি, বুঝছি। অউ আমার ভিতরে কথা বার করবার লাগি আমার লগে পলিটিক্স করছে বা, নায় নি? আচ্ছা, অখন কিতা করতাম বা? অখন কিতা করতে? তুই ভুল করছস, তুই সমাধান করতে। কিলা? তুই তোর হউর বাড়ি যা, যেলাউ পারস বেটিরে বুঝে বাঝে লইয়া আয়। ইয়া, আমার 2 দিন বাদে বাদে হউর বাড়ি যায়, আর 2 দিন বাদে বাদে রে বা আমি গিদি মাঞ্জাইয়া লইয়া আই রে বা। হায় রে হায়, তেরা মিয়ার একটা ইজ্জত, হায় রে হায়। আচ্ছা, অখন কিতা করতাম বা? কিতা করতায়? হউর বাড়ি যাইতায়, গিয়া বেটিরে লইয়া আইতায়। যেলাউ পারো বুঝে বাঝে লইয়াও। তুমার হউর বড় লোক, তুমারে সাহায্য সহযোগিতা কররা দেখিয়াউ তুমি তেলতেলি ডাকিয়া চলরায়, আর নাইলে চলতায় পারলায় না অনে। ও, হউ বাহাদুরি দেখাইন মাঝে মাঝে, নায় নি? তে ইখান তুমি বুঝতায় না নি? তুমি বিয়াক্কলর লাখান হকলতা কইলাও। আচ্ছা রে বা, যাইরাম রে বা, অত খিটখিটি করো না। বুঝাইছো তো, বুঝছি তো। তে যাও লইয়া আইও, আবার থইয়া আইও না। বুঝছি। সুমি? এ সুমি? সুমি? কিতা অইছে? অত বেটাগিরি কিতা আমার বাড়িত আইয়া? অত মোটা গলায় ডাকরায় কিতা লাগি? সুন্দর করি ডাকা যায় না নি? আর তুমি ইনো কিতা লাগি আইছো? তুমি আমার বাড়িত তুমি কেনে কিতা লাগি আইছো জামাইর বাড়ি থুইয়া? কিওর বেঙ্গর জামাইর বাড়ি? কিওর জামাইর বাড়ি? ইতা জামাইর বাড়ি আমি ধরিও না। ইতা জামাইর বাড়ি আমি ধরিও না। যে জামাইয়ে ঘরো বউ থুইয়া আরেক বেটির লগে ভিডিও কলে মাতে, ই বেটারে আমি আমার জামাই কইতাম কিলা? ফষ্টি নষ্টি করবো ঘরো বউ থুইয়া আরেক বেটির লগে। তুমি আমারে কইলায়, ঘরো বইয়া মাতো না কেনে, বাইরা মাতলে মানষে দেখবো, মানষে দেখলে নানান ধরনর মাত মাতবো। আর পুরুষ মানুষ তুমি চাইর বিয়া করা জায়েজ আছে। ওটা কত পাম্পুটি দিয়া আমার ভিতরে কথা বার করিয়া নিলায়। আর অখন সুবল মারে নি? ইখান তুমি বুঝছো নি? আমি যে তুমার ভিতর খবর লইবার লাগি ইতা ধান্দা করছিলাম, ইখান তুমি বুঝছো নি? বুঝছি না, অখন বুঝলাম। আসলে আমার সবচেয়ে বড় ভুল অইলো একটা সিএনজি ড্রাইভারর গেছে গিয়া বিয়া বওয়া। আমার বাপে আমারে বারবার না করছিলা, "গো মাই, দরকার নাই, দরকার নাই।" আমি তো সম্পর্ক করিলিছলাম, করি বিপদো অই গেছলাম। গিয়া আমার বাপর অম্মতে আমি গিয়া বিয়া করছি তুমার গেছে, বিয়া বইছি। বইয়া আমার লাভটা কিতা অইছে? ক্ষতি ছাড়া। তুমার ফ্যামিলি স্ট্যাটাস দেখো না, আমার ফ্যামিলি স্ট্যাটাস দেখো। তুমি কুন বাড়ির ফুয়া আর আমি কুন বাড়ির ফুড়ি। এর বাদেও আমি বালা পাইছলাম করি সংসার করতাম চাইছলাম, কিন্তু এখন আমার পক্ষে আর সম্ভব না। যে মানষে ঘরো সুন্দরী বউ থইয়া, কুনু খুঁত নাই অউ বউর, ঘরো বউ থইয়া আরেক বেটির লগে ভিডিও কলে বইয়া বইয়া মাতে, অউ বেটিরে ছাড়া লাগে না, আমার বাপে 5 লাখ টেকা তুমারে দিলা। রে নরি, তুমি কইয়া দিলায় আমি মাততাম ঘরো বইয়া। আমি কইছি করি তুমি আরেক বেটির লগে ফোনো মাতিলতায় নি? আমি তো তুমার কথা বার করলাম। তুমার মনো মাঝে এক অন্তর জিয়ত আর মুখ আর আমি জানি। গালাগালি করো না, আমার বাড়িত আমার গালাগালি করো না। ব্যাগ লও, আও। জীবনেও না, অউ ছাড়া বেটিরে গিয়া আবার বিয়া করো যাও। অউ বেটিরে আমার বাপে 5 লাখ টেকা দি তুমারে ছাড়াইছইন। হউ ঘুরি ফিরি আবার অউ বেটির লগে ফোনো মাতো, অউ বেটির লগে ফষ্টি নষ্টি, যাও। গুতা মারে আবার শরীলো, চিন্তা করি দেখো। এই বাদা বেলা আইলা, আইও কইছি লগে, আইও কইছি কইলাম। মানুষ আসাইও না। যে সুন্দর তাইন আমারে অর্ডার দিরা, বালা বালা আমার লগ কান্দাত আইও, তুমার লগে আমি কেনে যাইতাম, কেনে যাইতাম? হুনো, আমি আর কুনুদিন তুমার বাড়িত যাইতাম না। এবং কি আমি ফটো আমি আমার হউররে কই আইছি, তুমার আব্বারেও আমি কই আইছি, আমি যেন আর জীবনে তুমার তান বাড়িত যাইতাম না। শেষ। একটা জিনিস চিন্তা করি দেখো, আমি ই বেটিরে বিয়া করতাম আছলাম না, তুমি বিয়া করাইয়া লইছো, তুমি আবার তুমার স্বার্থে ছাড়াইয়া লইছো, আবার আমি লুকাই লুকাই মাতরাম, তুমি দেখিলিছো বালা, দেখিয়া মাত ওপেন করিয়া লইছো। আর অকটারে তিলরে তাল বানাইয়া, অখন আবার তুমি বাপর বাড়ি আইয়া বই থাকছো। ইতা কিতার লাগি? বালা বালা আইও কিন্তু রবিশ খারাপ করিলিতায় কিন্তু। কিতা করবায়? রবিশ খারাপ অইলে করবায়টা কিতা? তুমি লুকাই লুকাই কেনে মাততায় বেটির লগে? তুমার বউ থুই তুমি আরেক বেটির লগে কেনে মাততায়? তো লুকাই যা মাতছো, তুমি তো দেখলে না অনে। তুই আমার ঘরো নিলে কিতা লাগি? আমার লগে কুনু মাত মাততায় না। আমি যাইতাম না। আমি তুমার ঘর করতাম না, মানে করতাম না, শেষ। কত বড় বেয়াদবি করে। ছাড়ো আমারে। যাইতাম না, ও আব্বা, ও আব্বা, আমারে বাঁচাও না। আমি যাইতাম না। বুঝলাম না, আব্বা। ভালা করি দেও। এই, এই, এই। আশ্চর্য। আপনি পাগল হয়ে গেলেন, মিয়া। হারামজাদা, তুই তো পাগল বানাইছস। আমার মতো রবাইত অইয়া ফুড়ি বিয়া অই গেছে তোর গেছে। বিবেক বিবেচনা ইনছা মুনাসিব খাটাইয়া চিন্তা করলাম, যাই হোক, থাকউক দে গরিবর ফুয়া। ফুয়া গুতা বালা আছে, বিয়া দিলাই দে। অনে দেখা যায় তোর বিয়া আরো। ও বাবার ঘরো বাবা 5 লাখ টেকা, এক দুই টেকা নায়, 5 লাখ টেকা দিয়া হউ বেটিরে ছাড়াইছি। কই আমার ফুড়ির সুখ শান্তি ফিরিয়া আইবো। কিতা আইছে সুখ শান্তির বদলা? দুঃখ। তুই তোর আগর মা অগুর লগে আবার ফষ্টি নষ্টি করস। ইটা খাইছলত জীবনে যাইতো না। আচ্ছা, তোমারও তো খারাপ। আমার খাইছলত জীবনেও খারাপ না। কখন আমার ফুড়িয়ে যদি তোর সংসার করতো না, তুই আইছস দূরে নিতে গিয়া আমার ফুড়িয়ে নাই, চাইরটা বাড়ি দেই রে ফুত হর। আব্বা। বাড়ি, এরে আব্বা, খাড়াও, খাড়াও। আমি যে বিয়া করছি দুষ্টা খান। দুষ্টা দিলে আপনার ফুড়ি। তাহলে আইলেও কাটুন, গেলেও কাটুন, মাঝে দিয়ে গেলেও কাটুন, ডাইনে দিয়ে গেলেও কাটুন। আমার ফুড়িয়ে গিয়া কইনা দেখতে আইছে তোমার লগে। আমার ফুড়িয়ে গিয়া ইচ্ছা বাইচ্ছা কইনা আইছে তোমার লাগে, আমার ফুড়ি। ও নামটা ফুড়ি কিতা লাগি আছে জানো নি? আমি লুকাইয়া বেলা মাতরাম বলা। আচ্ছা, আব্বা। লুকাইয়া মাততা কেনে? আবার যে সুন্দর বড় গলায় এ ভাই, নরি দে, আমার তো গড়াইয়া মাতলাম, গড়াইয়া মাতলাম, ওরি, ওগু অজুহাত দেখাই আপনার গড়াইয়া বুঝতা শুনে ফুড়ি। আমি কিন্তু আব্বা, ওগু লোকের সংসার করতে জানি না, এখন জানি। ও যাও, কইলাম, যাও, ও করো। কইলাম। আমি জানি না তুমি করবায়। যা। যাই না বুঝতা। যা। উগা বিয়া তো। কোন বিয়া তো? বাবা হিকাই শুনানি বড় মুরব্বি মানুষের মতো আর মাথা লাগে। আমার বাপর গলা মারতাই, উগা বিয়া তো। এই ফুড়ি। ও তোরে দিমু চাইরটা বাড়ি, বুঝছো? তোর লাখান বিয়া করলানি দুনিয়াত আমি দেখছি না। তুই বেটারে আরো বেটির লগে ওপেন মাতবার সুযোগ করিয়া কেনে দেস, আমার পয়লা কথা। আব্বা, আমি তো আতে নাতে ধরবার লাগি দিছি। আতে নাতে ধরবার লাগি, অখন একবারে আতে নাতে ধরিয়া বাতে বাতে তারা বাতে চালনে খার। অখন তুমি কিতা কররায়? কিতা যে কইতাম গো ফুরি গো তোরে না। আব্বা, ও শেষ। একবারে ফালাই আইছি হকলতা, আর জীবনেও যাইতাম না ই বেটার তোর ঘরো। মাতো মাততাম না। তোর মাতো মাতা তোমার কসম আব্বা। এই, আমার কসম করিস না। আমার কসম করিস না গো মাই। তোর ইতা কসমর বেল বেরেক নাই, তুই একটা যাইবে কি বেটার ঘরো। তোরে আমার বালা রকম চিনা আছে, আর আমার কসম কিরা করবে না, আমি কুনান উষ্টা বিষ্টা খাইয়া ইয়াল্লা, ইখান কইও না আব্বা। কইলাম তো যাইতাম না আমি আর জীবনেও বেটার ঘরো। না গো মাই। তোমার মাতো আমি নাই গো মাই। বড় জঞ্জালি মাই তুমি, বড় বেজালি মাই। ও কয় বেটা বালা না, ও কয় বেটা বালা, ও কয় খারাপ, ও মাইর করিলায়, ও কুস্তি করি। আবার বেটারে বিয়াও এখান করাইলায়, কইন্যা উইন্যা ওপেন মাতাওয়ায় ভিডিও কলো বেটারে। কিতা কইতায় বা শুনা, ও দুষ কার বুঝতায় তো। ই তো দেখলাম জামাই বউ দুইওটা বিয়াক্কল। ও দুই বিয়াক্কল অইলে তুমরা সংসার করতায় কিলা? ই সংসারো তো বেজাল লাগবো। কিতা অইলো, এ? তুমি ঘরো আইয়া বও না, অনো বই রইছো কেনে? না, এখানে তো ভালো লাগতেছে। কিতা বালা লাগে, হে? কোন সময় ধরি তুমারে কইরাম উঠিয়া যে ঘরো আইয়া বও, ঘরো আইয়া বও, তারপর তুমি ঘরো আও না। না, এখানে দেখতেছি সব আশেপাশে, ভালোই লাগতেছে। কিতা দেখতায়? বারোইয়া ফাকানো তো লইয়া যাও না কুনু। তো না দেখতায় আর। আরে বাবা, পাকানোর তো সময় আছে, পরে যাবা নি, অসুবিধা কি? ও, আমি এটা আমি বুঝি না, তুমারে যে অত ফোন আমি দিলাম, ফোনটা ধরো না তুমি। তুমি কেনে কিতা? আশ্চর্য, আমি বলি কেনে কিতা? কে সে? তাইন কে? তাইন আমার জামাই। জামাই? ও। বিয়া করলা কোন দিন? হকল কৈফত কিতা তুমারে দেওয়া লাগবো নি? হে বিয়া করলাম কোন দিন? এক কথায়, বেজাল বাট্টি, তাইন আমার জামাই। তে তুমি যখন বিয়া করিলিবা বা বিয়া করিলিবা, তুমার মনোভাব আছিল, তে আমার লগে ই ফষ্টি নষ্টি করিয়া সময়টা কইয়া আমার সংসারটা অখন ভাঙ্গাইলা কেনে? এই ফষ্টি নষ্টি কইবে না, প্রেম আছলো তুমার লগে। ও ওটারে কয় ফষ্টি নষ্টি, অখন ওটা ফষ্টি নষ্টি অইয়া স্থান পাইছে। আমার সংসারটা ভাঙ্গলা কেনে? তুমার সংসার তো আগেও ভাঙ্গা আছলো, আমি কই ভাঙ্গলাম? ও হুনো, আমার বুলি সংসার ভাঙ্গা, আমার বুলি ভাঙ্গা সংসার। মারতাম কিতা? এরে চাইও, বাইদি গুতাগুতি করবায় না, কিতা? আশ্চর্য, ব্যবহার ধরানি। সে কে? ইয়াল্লা, তুমারে কইলাম নায় নি যে একজনর লগে আমার বিয়া অইছিল, আর বিয়ার দিনও তালাক অই গেছে। ও, এইন অইলো তাইন। তা উনি এখানে কেন আসছে? ইখান তো আমারও, আমিও তো জিকার কররাম। ইখানো কিতার লাগি আইছো তুমি? কে, আপনার কি লজ্জা শরম নাই? ওই, ওই। তুমার কিতা মিয়া লজ্জা শরম নাই নি? হ্যাঁ? তুমি আপনার মাথার মাঝে আঙ্গুল দিয়া রাখতে লাগি। আমার লজ্জা শরম থাকবে কেন? আপনি মিয়া সাগরে একটা মেয়েরে ফেলে দিয়েছেন, তারে আমি উদ্ধার করছি, আমি বিয়ে করছি, আমারও বউর দরকার, তারও জামাইর দরকার। কেন, তুমারে সাগরো ফালাই দিছলাম আমি? ওটা একটা কতই তুমারে? তে কিতা করছো, হে? তুমি তো আমারে সাগরেও ভাসাইছো, বিয়া করলায়, বিয়ার দিনও আবার আমারে তালাক দিলাইলায়। ইয়া আল্লাহ, আমি তালাক তুমারে কিতার লাগি দিছি তুমি তো নিজে জানো। আমি তো পরিস্থিতির শিকার আছলাম, আর যেটা করছি তুমার লগে বুঝি ফুরিত করছি। আচ্ছা, ইতা বাদ দেও, তুমার লগে আমার বিয়ার কাবিন আছিল 1 লাখ টেকার, আমি তুমারে দিছি 5 লাখ টেকা, তুমি 4 লাখ টেকা ফিরত দেও। কিতা 4 লাখ টেকা দিলাইতাম, হে? ও 4 লাখ টেকার লাগিও তো আমি বিয়ার দিন তালাক মানছি, আর নাইলে আমি কেনে বিয়ার দিন তালাক মানতাম? আর এখন আমার কাছে কুনু টেকা পয়সা নাই, যা টেকা আছলো সব টেকা আমি তানরে দিলাইছি। বুঝতাম, তানরে, ওরে বাপ রে বাপ, অখন তাইনও পাইলিছইন আমার টেকা দিয়া, আমার জামাই। আমি বুঝতাম পারছি, আমার টেকা দিয়া বিয়া শাদি করিয়া সুন্দর সংসার কররায়, আর আমার সংসার ইবায় ভাঙ্গের, তুমার কারণে ভাঙ্গলো। তে ওই সময় আমারে কইলা না কেনে, আমরা যখন তালাক অই গেছে সবটা ডিসমিস, বস শেষ। আমি যুদি তুমারে কইতাম, তে তুমি কিতা আমারে শান্তিতে বিয়া বইবার দিলায় নে? বেজাল লাগাইলায় নে, হাঙ্গামা করলায় নে। ঠেলাও না মিয়া। এত কথা না, যান, যান, যাও। দূর বেটা, ঠেলাই, যা, যাইরাম। যাও, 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 লাগ। ডিস্টার্ব করতে আইছে এখানে। যাও, ঘরে যাও, তুমি ঘরে যাও। অইছে তে, রাগ গুসা করিও না তুমি। আর যেন নেক্সট টাইম আসে না যেন। ফোন আচ্ছা, ঘরো আও। আমার তো অখন দুই কুলো গেল, অউ কুলো নাই, হউ কুলো নাই। তে বাঁচিয়া আর কিতা করতাম? তুমরাও সুখী থাকো, পরপারো যাওয়ার একটা ব্যবস্থা নিজে নিজে করতে অইবো। মরার সহজ উপায় অইলো গিয়া বিষ। বিষ খাইমু, ডাইনে বামে দুইটা সাইড মারমু, কেল্লা ফতে, যাও। পেটো গ্যাস্ট্রিকর বেদনা সাতা। মরা বাদেও তো গ্যাস্ট্রিকর বেদনায় সাতাইবো। কিতা আনলাম বে খাইবা? ও, ওর তো খালি পেটো বিষ খাওয়া ঠিক অইতো নায়। গ্যাস্ট্রিকে সাতাইবো। বিসমিল্লাহ। আল্লাহ, পানি তো নাই। অল্প। পানিরও কাম দিলাইবো, বিষরও কাম দিলাইবো। বিসমিল্লাহ। তোরেও কিতা কইতাম রে বা, তুই হুরুতাও না, কত বড় বেটা তুই, বিয়া শাদি করিলিছস, হ্যাঁ? তুই বিষ কেনে খাইলি? তুমারে কিতা কইতাম, আমার বয়স থাকি তো তুমার অনেক বয়স বা, আল্লায় তো বুদ্ধি দিছইন। বিষ যখন আনিয়া থইছো, এগু ডেট উট আছে কি না আছে কি দেখতায় না নি? বিষ কিতা তুই খাইবার লাগি আনছিলাম নি? গাছো ফুকে ধরিলিছে, কইতে গাছো ফুকে ধরছে, বিষ উষ মারমুনে। ই বিষ তুই খাইলাস কেনে? খাইলে কিতা লাগে? আমার দুনিয়াত কুনু কুল আছে নি? ই কুলো নাই, হি কুলো নাই, কুনু কুলো নাই। কারণ কিতা? কুন কারণে? তোর কারণে তো তোর কুনু কুল নাই। তুই সিধার লাখান চলাফিরা করো। ও, আমি আমার সিধামির কারণে মরি গেছলাম বালা। মরি গেছলাম বালা, তুমি আমারে বাঁচাইলা কিতা লাগি? কুনু কারণে বাঁচাইলা বা? ই মেডিকেল উডিকেল ওটা নিয়া, পাইপও হারাই দিছে আমার ওসানো আবা দিয়া। বাঁচানিটা মনে হয় আমার ভুল অইছে, তো না? ভুল নানি তে। কিতা? শুনলাম নু বিষ খাইছো, এখনো মরছো না নি? মরছো না নি এখনো বিষ খাইয়াও? এখনো দেখি জীবিত আছো। ইয়াল্লা, ওলা মাত অইনি, বিয়া করলা। মাতো না, না, বুঝি। আমার লাশ দেখাতে আইছলায় তুমি? লাশ দেখাতে আইছো নি? বিয়াই সাব, কিতা ঘটনা কিতা আমি কুনতা বুঝছি না। আপনে পড়ছইন মহা এক মুশকিলর মাঝে এক বেদিশা ফুয়ারে লইয়া না। আর আমি পড়ছি মহা এক মুশকিলর মাঝে এক বেদিশা ফুরিরে লইয়া। জি। আর দুই সিধায় নানি চলছইন সংসার। এরা সংসারো সুখ শান্তি থাকবো কিলা, খালি বেজাল লাগিয়াউ আছে। জি। অখন বেটায় বিষ আখতা ধরি কিতার লাগি খায়, কিতা ঘটনা? ইয়া আল্লাহ বিয়াই। এর বুলে দুইও কুলর মাঝে কেউ নাই। দুই কুলর মাঝে কেউ নাই দেখি হে বিষ খাইলিছে। কেনে আব্বা? দুই কুলর মাঝে কেউ থাকতো না কেনে? আমি বালা হরি গেলাম, হিগু কই? হিগু হরি গেছে, সারা জীবন যেগুরে লাগি। বিয়ার দিন তালাক দিছলা, এগুর লগ তো ছাড়ছিলা না। আমার লগে সংসার করছিল, লগে দিয়ে হগুর লগেও মাতছো। কেনে ফালাইয়া গেছে কিনি সুসনি? জানতাম তো, ইতা ফুরিন্তর কাম তো, অনো এক বিয়া করা, হনো এক বিয়া করা, আস্তা গাঁওয়ে গাঁওয়ে বিয়া করা। ইয়াল্লা, একটাও করছে। আচ্ছা রে বাবা, একটা করছে, আরো ফার্স্ট আনরাইনি, আচ্ছা রে বাবা, ফার্স্ট আনরাইনি। অখন ইতা খালি কুটুম সময় না রে ও তো বাবা। বেগাইছিল তো নি, ভালা অইলো না। এই, এই, মুখ সামলাইয়া মাত। ই বেটার লগে তো আমার কুনু মাত কথাও নাই। বেটারে যে সময় গল্লা দি বাইরাইয়া দিলাম, হউ সময় নু তুই আমার লগে ওয়াদা করলে বেটি, তওবা তসবির করলে ই বেটার ঘরো জীবনে আর আইতে নায়। যে সময় হুনছত কমাই বেটায় বিষ খাইলিছে তারা। আমারে একবারে পাগল বানাইলে, আমার ঠেঙ্গো ধরস, পাও ধরস, আতো ধরস, তুই যাসগি বিষ খাইলিতে তোরে লইয়া আইতাম। এখন যুদি লইয়া আইছি বেটারে কেন, তে বেটার লগে তুই উল্টা পাল্টা মাতস কেনে? হাছানি বিয়াই, বৌমায় বিষ খাইলতা আছলা নি? তে নায় তে কিতা বিয়াই, আমারে কিতা পাগলা কুত্তায় কামড়াইছে নি, আমি রাইত কাল ফুরিরে লইয়া আইতাম। রাইত কাল কর বিষ খাইয়া মরি যাইবো যুদি জামাইর বাড়ি লইয়া আই না, জামাইরে দিয়া। ও দেখউক্কা, তারার তারার মিল আছে। এমনে একজনে আরেকজনরে দেখতা পারইন না। যেমনে বেটি গেছইন গি, হে বিষ খাইলিছে। হে যেমনে বিষ খাইছে, বেটিয়ে হুনছইন, পাগলর লাখান আপনারে লইয়া আইছইন। জি। অখন কউক্কা, তারারে লইয়া আমরা কিতা করতাম? মহা মুশকিল। তুমি বিষ খাইলতা আছলায় নি? তে কিতা করতাম? তুমারেও তো মায়া করি, তুমি বুঝো না। তে আমিও কিতা করতাম আছলাম, কও চাইন? একজনে টুনটুনি কিচ্ছু অইলেও যাওগি বাপর বাড়ি, ওটা ভাল লাগে নি? আচ্ছা, আজ তারা চাইরা, আর ইতা করতাম না, যাও। আচ্ছা রে গো, অইছে রে গো, মা, ইতা মাত বাদ দেও রে গো, অখন বিয়াই সাব যেখান বুঝার বুঝি দিছে। আমরা ই দুইজনে আলাদা করতাম পারতাম না। জি। বুঝছো? একর অইন্যর লাগি কিন্তু অন্তরো ঠিকউ মায়া আছে। কিন্তু আমার দামান্দে আর কি মায়া বুঝইন না, বেটার এক দোষ। আমার ফুরির ঠিকউ মায়া আছে জামাইর লাগি। এখন সবতার পরে রে বাবা, তুমি যা করছো অতীতে ভুল করছো। জি। তুমিও যা করছো গো মাই অতীতে বেটারে আমি স্বীকার আইছি তো। ফুসুঙ্গি দিয়া দিছো। আব্বা, হো আব্বা রে কইরাম বা। আমি স্বীকার আইছি। তে আমি যাইগি রে বাবা, তুমি তুমার স্বীকার আইয়া বই থাকো। ও আব্বা, অখন গুসা করিও না রে বা, অখন সমাধান দিয়া যাও। অতীতে যা করছো ভুল করছো। অনকু নয়া করি দুইওজনে সুন্দর করি সংসার করো, কিলা সংসার করতায়, ভবিষ্যতর চিন্তাধারা করো, ভবিষ্যৎ গণো। আর অউ যে অতীতে বারা যেনে ফোনো টোনো মাইচ্ছো টাইচ্ছো, ইতা টোটাল বাদ দেও। কারণ ইতা ফোনো মাতায় টাতায় নানি, বউত মানুষর, আমার দেখা বউত মানুষর পরিবার সংসার নষ্ট অয়। সংসার ভাঙ্গিয়া ধ্বংস অইছে। আমি বউতর বিচার করছি, কইরা কুনু সমাধান করতাম পারছি না। আর কেউর লগে ফোনো টোনো মাতবায় নি? ইয়া আল্লাহ, পরে মাতমুনে, একটু চা নাস্তা দেও তাড়াতাড়ি। না রে বাবা, আমি চা খাই না। ইয়া আল্লাহ, ইলা বুঝছো? মনো দুঃখ কষ্ট আনুকা না। না। সুধরি দিলাম তো, কইলাম তো। না, দুই দিন বাদে বাদে তুমি উতান করবা, এখন কও তোমরা ভালা অইয়া চলবায়। জি অয়।